수면 문제 해결을 위한 첫 번째 시간으로 소와 코골이 관련해서 소아 편도선 수술 꼭 해야 하나라는 주제로 얘기해 보겠습니다. 서울수면센터 한진규 원장님입니다. 소아 코골이, 소아 편도선, 되게 신중한 결정이 필요하죠. 왜냐면 아이가 전신 마취를 하고 편도선 수술을 해야 되기 때문에 특히 선생님마다 의견이 좀 다릅니다. 이비인후과 쪽에서는 수술을 권장하는 경우가 많고요. 또 소아과 선생님은 편도가 일부의 면역을 관여하니까 수술을 하지 말라고 하는 경우가 있을 때 부모님들은 어떤 선생님 의견을 따라야 될지 혼동이 올 수가 있습니다. 정확히 말씀드리면 이 편도가 사이즈에 따라서 치료를 꼭 하는 건 아니에요. 편도가 어떤 경우는 1단계부터 4단계까지 중에 가장 큰 4단계의 편도를 갖고 있지만 그 편도의 위치가 기도를 막지 않고 또 수면 다운 검사를 했을 때 심장과 뇌 그리고 성장 발육에 아무런 문제가 없다면 편도가 4단계라도 굳이 수술을 할 필요가 없습니다. 왜냐하면 그 편도가 아이한테는 병적인 영향을 미치지 않기 때문이죠. 그리고 나이가 들면서 편도는 손실될 가능성이 높습니다. 그렇지만 편도가 사이즈가 다 1 플러스 작은 사이즈지만 그게 이제 기도 한 가운데에 맞고 있고 수면 다운 검사할 때 수면 중에 그 편도 때문에 산소 포화도도 떨어지고 그로 인해서 심장내에 영향을 주고 뇌 형성 발달에 영향을 줘서 학습장애나 집중력이 떨어진다 그러면 그때는 편도 사이즈랑 상관없이 과감하게 수술을 진행을 해야 됩니다. 그래서 우리 아이 편도를 꼭 수술해야 될지 말아야 될지는 의사가 보고 결정하는 것도 아니고 어머님이 마음 결정하는 것도 아니고 객관적으로 수면다운 검사 결과를 통해서 그 결과에 의해서 의논하고 결정을 하시면 정확하게 시행할 수 있다고 말씀드리고 싶습니다. 또 편도 수술을 하고 나면 많은 아이들이 코도 안 보이고 잠도 잘 자고 어머니가 만족을 하시는 경우가 있는데 그게 끝이 아닙니다. 편도 수술은 아이 수면의 일단은 시작이거든요. 그래서 수술하고 한 6개월 정도 지나서 다시 재검을 꼭 하셔야 됩니다. 그래서 이 편도를 제거하고 난 다음에 산소가 얼마큼 올라갔는지 심장내가 정상화됐는지 확인을 하셔야 되는데 일부 호전만 되고 본인이 좋아졌다고 검사를 안 하시는 경우가 있어요. 그래서 만약에 검사를 했는데 많이 좋아졌지만 정상이 아니라면 그 다음에 우리가 치료를 고려해야 될 것이 치과적인 교정이나 치과적인 혀의 위치를 잡아주는 게 필요하고요. 그 다음 폐하고 횡격막 기능이 여전히 돌아오지 않았을 때는 소화 양악기 치료를 해야 됩니다. 그래서 성장 과정 중에 아이가 정상 수면을 하게끔 도와주면 아이는 성의가 다르게 어릴 때부터 좋은 수면을 갖게 되면 그렇게 성장이 되면서 그렇게 발달이 되거든요. 그래서 소화 편도선 수술 이후에 그게 치료가 끝이 아니라 그 이후에 다시 수면다운 검사 재검을 해서 얼마큼 좋아졌는지 꼭 확인하시고 그 밖에 나머지 병이 남아있으면 치과적인 치료나 양악기 치료로 나머지를 마무리 지셔야지 치료가 완치된다고 이해하시면 될 것 같습니다.